আল্লাহর পয়গম্বরে হাদিস শরীফর মধ্যে মাইয়াফুয়াইন্দর ভিতরে হন মাইয়াফুয়া বেশি ভালা? আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর নবীর জলিলুল কদর সাহাবা, আসহাবে সুফফার ভিতরে, পয়গম্বরত্তু হাদিস শিখিবাল্লা, আল্লাহর পয়গম্বরত্তু তফসির শিখিবাল্লা, ওয়াজ সাথীর আইস্যা মসজিদে নবীর সফর মাঝে ফরি থাকিত। এই আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বররে লত ফাইদে 3 বছর 7 মাস। এই 3 বছর 7 মাসর মাঝে আল্লাহর পয়গম্বরত্তুন ওয়াজ তিরাত থাকি থাকি এই আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু হাদিস রওয়ায়েত গইজ্জে দে, মুসলমান ভাই বন্ধু অল। 5574 গো হাদিস আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুয়ে 3 বছর 7 মাসর মাঝে আল্লাহর পয়গম্বরত্তুন শিখি লইয়্যে। সুবহানাল্লাহ। কেন জেহেন নশিন মানুষ। আজি আঁই এদ্দনে বাংলাদেশর জমিনত আইস্যি দে 9 বছর গিয়ে গই। ফত্তিদিন বেইন্না ফজরর মাঝে অনরার ইমাম সাবে তালিম দেদ্দে। এন্দিল্লা 9 বছর ফইজ্জন্ত হোয়া তালিম দিয়ে ফান লাগের। ইন্তি ফুনিলে অন্তু ফরা যাগই। মসজিদত্তু নেলিবার সাথে সাথে আঁই এদ্দনত্তুন আল্লাহর পয়গম্বরর যে পাক জুবানি হাদিস ইমাম সাবর জুবানত্তু ফুনিলাম, ইন বেগ্গিন আঁরাত্তু ফরা যাগই। কিয়া হই ফারনে? দিলর হানে ন ফুনি দে তাল্লাই। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর পয়গম্বরর জলিলুল কদর সাহাবা আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু সুয়াল গরের, ইয়া রাসূলুল্লাহ, আইয়ুন নিসাই খায়রুন? ইয়া রাসূলুল্লাহ, মাইয়াফুয়াইন্দর ভিতরে হন মাইয়াফুয়া আল্লাহর নজদিকর মাঝে বেশি বেহতর? হন মাইয়াফুয়া? আঁরা হই দে, যে মাইয়াফুয়ায়ে 9 ক্লাস 10 ক্লাস ফন্না ফরিয়রে বউত মাইনষর জেহেনর মাঝে আইয়ে দে, 15,000 টিঁয়া, 25,000 টিঁয়া, 20,000 টিঁয়া ইনকাম গরি ফারে, মাইয়াফুয়া ইবারে বেশি বেহতর বুলি বুঝি। আর যে মাইয়াফুয়ায়ে এন্দিল্লা নিজর স্বামীর লই মুগে মুগে মাতিবো, বউত মানুষ অলে এ মাইয়াফুয়া ইবারে বেহতর বুঝে। আল্লাহর পয়গম্বরে ফরমাদ্দে, মাইয়াফুয়াইন্দর ভিতরে বেশি বেহতর মাইয়াফুয়া অইলদে আবু হুরায়রা, আল্লাতি তাসুররুহু ইযা নাযারা। আল্লাহর পয়গম্বরে ফরমাদ্দে, আল্লাহর নজদিকর মাঝে ও মাইয়াফুয়া বেশি ভালা। ও মাইয়াফুয়াইন অল, চেতন থাকিলে সুন্দর গরি ফুনি লইবা। কুরআন হাদিসর হতা। যে মাইয়াফুয়ায়ে নিজর স্বামী ইবা আলেম অক গই, হাফেজ অক গই, মাস্টর অক গই, আওয়াম অক গই, ডেইলি হাজ গরিয়া মানুষ অক গই, অনর যদি জামাই বইন্যে দে অইলে জামাইর মনত্তুন এন গরি হাজ ফিরন লই মাইয়াফুয়া হাজের দে, জামাই দেখিবার সাথে সাথে, মাইয়াফুয়ারে দেখিবার সাথে সাথে জামাইত্তুন খুশি লাগোয়া, এন গরি সামনে আইয়ে দে মাইয়াফুয়া ইবা আল্লাহর নজদিকর মাঝে বেশি বেহতর। সুবহানাল্লাহ। জামাইত্তু খুশি লাগে দে এন গরি সামনে আইয়ে দে মাইয়াফুয়া, ইবা অইলদে বেশি বেহতর মাইয়াফুয়া। ও ইমানদার মাইয়াফুয়া, মরতফুয়া, আল্লাহর পয়গম্বরে জীবনর মাঝে মিছা হতা ন হঅ। আল্লাহর পয়গম্বরে ফরমাদ্দে, ও মাইয়াফুয়া বেশি ভালা, যে মাইয়াফুয়ায়ে নিজর স্বামীর মনত্তুন আস ফিরন লই এন গরি আইয়ে দিয়া, বিবির ইক্কা চাইবার সাথে সাথে জামাইত্তুন খুশি লাগে, ইবা অইলদে নেককার মাইয়াফুয়া। ইবা অইলদে কি মাইয়াফুয়া? নেককার মাইয়াফুয়া। আঁই কিতাবর মাঝে ফাইলাম দে মুসলমান ভাই বন্ধু অল, যে মাইয়াফুয়ায়ে বলে উগ্গা সেনাহারর বোতল বা ডলিয়া নিজর জামাইরে সুন্দর দেহাইবল্লাই লইবো। কিতাবর মাঝে লেখেদ্দে, যেতুয়া টিঁয়া হরসা গরি নিজর জামাইর দিল জুইল্লা, হাস ফিরন লই জামাইর মনত্তু যাইবল্লা, যে মাইয়াফুয়ায়ে 100 টিঁয়া বা 50 টিঁয়া হরসা গরিবো, উগ্গুয়া টিঁয়ার মাঝে 700 টিঁয়া আল্লাহর রাস্তার মাঝে সদকা গইল্লে যেন্দিল্লা সওয়াব অয়, হেন্দিল্লা সওয়াব দিবো। আলহামদুলিল্লাহ, জামাইরে আঁসফিরন দেহাইবল্লা বানা টিঁয়া হচ্চা গইজ্জে। সেনাহার ডলিয়ার মলিয়ার লইবল্লা, জামাইরে আঁসফিরন দেহাইবল্লা, খুশি গরিবল্লা যে মাইয়াফুয়ায়ে এখলাসর সাথে নিজর জামাইরে আঁসফিরন দেহাইবল্লাই চেষ্টা গরিবো, মাইয়াফুয়া ইবা আল্লার নজদিকর মাঝে বেশি বেহেতর অইবো। 1 লম্বর, ইবা অইলদে বেহেতর মাইয়াফুয়া, বেশি ভালা মাইয়াফুয়া। 2 লম্বরর মাঝে যাইয়েরে মুসলমান ভাই বন্ধু অল, আল্লার পয়গম্বরে ফরমাদ্দে, যে মাইয়াফুয়ায়ে নাকি নিজর জামাই ন থাকা অবস্থার মাঝে, وتطيعه إذا أمر, জামাই যদি হনক্কান হুকুম গইজ্জে দে অইলে সাথে সাথে ফালন গরে। আঁরার কেমর জমিনর মাঝে এন মাইয়াফুয়াইন অল আছে দে মুসলমান ভাই বন্ধু অল। আঁর জামাই ডিআইসির হাজ গরি, ধান্দাইয়রে গরম মাঝে আইস্যে রইদর গরমত। বিবিরে হদ্দে, বিবি, আঁল্লা এক গলস ফানি আনো না। এন হষ্ট গরি গরম মাঝে আইস্যে দে। বউত মাইয়াফুয়াইন আছে দে জামাইরে হদ্দে ইয়ান তুলো না, গলসও আছে, ইয়ান তুলো না। এন হইয়রে জামাইরে ওয়াপেস আরা। ইবা অইলদে নেককার মাইয়াফুয়া ন। আল্লার পয়গম্বরে ফরমাদ্দে, وتطيعه إذا أمر। 2 লম্বর মাঝে ভালা মাইয়াফুয়া দেহাই দেদ্দে মুসলমান ভাই বন্ধু অল, যে মাইয়াফুয়ায়ে জামাইয়ে হতা আরাইবার সাথে সাথে হতা ইয়ান মানে, ইয়ান ধরে, ইবা অইলদে নেককার মাইয়াফুয়া। জামাইর হতা ধরিবা দে হন সমত? মুসলমান মাইয়াফুয়া, অনরে যদি জামাইয়ে নামাজ ন ফইত্তো হর, অনত্তুন ফরা ফরিবো, আল্লার ফরজ দে তেল্লা। এই মাইয়াফুয়া, জামাইর হতা মাইনতে হইতে নামাজ ন ফইত্তো অইয়ে, আঁই নামাজ ন ফইজ্জুম, এন নাই মাত্তা। আল্লাহ বড় নে জামাই বড়? মাতো না। আল্লাহ বড় নে জামাই বড়? জামাইয়ে যদি এন হই দিল, ইয়া তুই নমাজ ন ফরিস, এন হইলে ইয়ানর মাঝে জামাইর হতা ন মানি ফারিবো, ন মানিয়রে নমাজ ফরা ফরিবো। 2 লম্বরর মাঝে যাইয়েরে জামাইয়ে এন হইয়ে দে অইলে, তুই নিশা হা, নিশা হানা ইসলাম ধর্মর মাঝে জায়েজ নে নাকি নাজায়েজ? অনর জামাইয়ে যদি নিশার বোতল উগ্গুয়া আনি দিয়ে, এ মাইয়াফুয়া, তত্তুন নিশা হা ফরিবো, আঁর হুকুম মানা ফরিবো, কিয়া আল্লায়ে তর উঅত্তু আঁরে লিডার বানাই দিয়ে। ও মাইয়াফুয়া জাতি অল, ও হামর মাঝে জামাইর হতা ন মানি ফারে, যে হাম গরিলে আল্লাহ নারাজ অইবো, ইয়ান আরার দে অইলে মাইয়াফুয়াত্তুন ন গরা ফরিবো। নিশা হাইতে অইলে নিশা ন হা ফরিবো। 2 লম্বরর মাঝে, 3 লম্বরর মাঝে যে জামাইয়ে হদ্দে তুই জুয়া খেলা, তাস খেলা, ক্যারাম বোর্ড খেলা, এন হই বউরে আরাইয়ে দে অইলে ন খেলা ফরিবো। কেমর জমিনর মাঝে এন জাগার মাঝে মাইয়াফুয়াইন্দর নাম ফুনা গিয়ে দে, বউত জাগার মাঝে বলে মাইয়াফুয়াইন্দে তাস খেলাদ্দে, জুয়া খেলাদ্দে, বউত মাইয়াফুয়াইন আছে। ইন অইলদে নেককার মাইয়াফুয়া ন ইয়া। ইয়ার ফরে যে মুসলমান ভাই বন্ধু অল, জামাইর এতাআত অডে ফা যাইবো, যেডে আল্লার হুকুম ফা যাইবো। জামাইয়ে হদ্দে, ও মাইয়াফুয়া, তুই যা গই বুরহা ছাড়া বার মিক্কা নেল গই। এন হদি জামাইয়ে আরাইয়ে দে অইলে মাইয়াফুয়াত্তু গত্তু হাইনা মারা ফরিবো। ইয়ান নেলিলে আল্লাহ নারাজ অইবো দে তেল্লা। মাইয়াফুয়ারে হদ্দে, রমজান শরীফর রোজা ন থাকিস, এন হই যদি জামাইয়ে বউরে হদ্দে অইলে, বউ ইয়ান ন ধরি ফারিবো, আল্লার ফরজ ইয়ান, জামাইর হতা ন মানি রোজা ধরা ফরিবো। وتطيعه إذا أمر। জামাইয়ে যদি হুকুম গইজ্জে দে অইলে, যে মাইয়াফুয়া হুকুম ইয়ান ফুরা গরিবো, ইবা অইলদে নেককার মাইয়াফুয়া। দুই কিসিম। ফরজ রোজা বাদে নাফেলা রোজা থাকিবার সময় মুসলমান মাইয়াফুয়া, অনত্তুন নাফেলা রোজা থাকিতে, নাফেলা নামাজ ফরিতে জামাইত্তুন এজাজত লাইবো। জামাইর কি লাইবো? এজাজত লাইবো। ইয়ার ফরে যাই 3 লম্বরর মাঝে আল্লার পয়গম্বরে ফরমাদ্দে, ولا تخالف في نفسها ومالها بما يكره। আল্লাহর পয়গাম্বরে ফরমাদ্দে, নিজর জামাইর নখ থাকে দে অবস্থার মাঝে নিজর মাথা অইতে ঠেঙর নখ ফইয্যন্ত জামাইর হক্করে যদি নিজর বিবিয়ে যদি সলি রাইক্কে দে অইলে, আর জামাইর মালরে যদি হেফাজত গরি রাইক্কে দে অইলে, ইবা অইলদে নেককার মাইয়াফুয়া। এতল্লাই মুসলমান মাইয়াফুয়া, অনত্তু যদি আল্লাহর রজামন্দি ফাইতো মনে হদ্দে অইলে, জন্নত ফাইতো মনে হদ্দে অইলে, নিজর জামাইর খেদমত গরা ফরিবো। কিয়াল্লা হই ফারনে? আল্লাহ বানাইয়ে দে, তোঁয়ারত্তুন প্রেসিডেন্ট বানাইয়ে দে তল্লা, তোঁয়ারত্তুন জামাইর খেদমত গরা ফরিবো। হাদিস ইবার শরার মাঝে এক্কান ঘটনা ইন্নি। এক সাহাবিয়া মাইয়াফুয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত যাই সুয়াল গরের, ইয়া রসুলাল্লাহ, আঁর জামাইর নাম অইলদে সফওয়ান ইবনে মুআত্তল। কি নাম? সফওয়ান ইবনে মুআত্তল। আঁর জামাই সয়া গাল বেড়াইরে ফাঁসল বইয়ে ফান, আঁরে সুয়ার মাইজ্জে দে। এই বিচারগান তোঁয়াত্তু গরি দিয়া ফরিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সফওয়ান ইবনে মুআত্তলরে ডাহাইয়ে। ডাকি হদ্দে, সফওয়ান, তুই এনগরি কেনে বে? মুগর মাঝে ফাঁসল বইয়ে ফান, এনগরি সুয়ার কা মাইল্লি বউঅরে? এন হইয়েরে আর হযরত সফওয়ান ইবনে মুআত্তল রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আঁই বিয়া গইজ্জি দে মাত্র 6 মাস বা 3 মাস অইয়ে দে। আঁত্তু আজো ফুল জোয়ান কি, আঁর মনে হদ্দে আঁর বিবির লই দিনর মাঝে মুজামাআত গরিবল্লা, আঁর বিবির লই মনে হদ্দে ফুঁয়াইত্তার সমর মাঝে মুজামাআত গরিবল্লা। কিন্তু আঁর বিবিয়ে দিনে দিনটিয়া রোজা ধরে, রাইতে রাইতভর তাহাজ্জুদ ফরে, আঁই আইন্নি দে বিবিরে আঁত্তুন শাহওয়াত ফুরা গরিবল্লা মনে অইলে, রোজা থাকে দে অবস্থার মাঝে আঁই ফুরা গরি ন ফারি। আর এদ্দিন্না আঁই বিবিরে হইদ্দে, ও বিবি, আঁরে এক্কা ঠেং চিবি দঅ গাই, আঁত্তুন শাহওয়াত ফুরা গরা ফরের। এন হই বিবিরে ডাইক্কেরে আর বিবিয়ে বলে নামাজর নিয়ত বানি ফেলাইয়ে। সফওয়ান ইবনে মুআত্তলে যাসে ইম্মাদে ডাস গরি সুয়ার মারি দিয়ে। ইয়া রাসূলুল্লাহ, বিবিয়ে হদ্দে আঁরে সুয়ার মাইজ্জে দে ডাইরেক্ট নামাজর মাঝে। আল্লাহর পয়গম্বরে ফয়সালা গরেদ্দে, সফওয়ান ইবনে মুআত্তলর বিবি, অনে ফরজ নামাজ বাদে, ফরজ রোজা বাদে, অনর জামাইর এজাজত ছাড়া নফলা নামাজ, নফলা রোজা থাকি ন ফারিবা। থাকদ্দে অইলে জামাইর এজাজত লাগিবো। সুবহানাল্লাহ। জামাই হদিন এতবর। ইয়ান আর বউত মাইয়াফুয়াইন আছে দে বাড়ি সাধারণ না এক্কান হতাল্লা। জামাইর লই 3 দিন, 4 দিন, 5 দিন, সাপ্তা টিয়া ন মাতে। তল্লা হন মাতের দে, তুই তে ব্যবহার গরে। মানে হুজুর কেডে বইরিয়ে। এক সাপ্তা ফুয়াইন যদি মাইয়াফুয়াইন দর অই যাগই দে হন টাইমত হই ফারে না? এক কুকুরটা যদি তিন্না চাইরগো যদি মরত অইয়ে দে অইলে, বা দুগো অইয়ে দে অইলে, এ জামাইরে আর কদর ন গরে। তার হা ন হরিবার। এন হই হতা ন মানে। আল্লাহু আকবার। এতল্লাই মুসলমান ভাই বন্ধু অল, জামাই হঅ দিবারে আল্লাহু তাবারাকা ওয়া তাআলায়ে মাইয়াফুয়াইন্দর উঅত্তুন প্রেসিডেন্ট বানাই দিয়ে। নফলা রোজা থাকিতে, নফলা নামাজ ফইত্তো দানি জামাইর এজাজত লাগিবো। জামাইর এজাজত লাগিবো। জামাইর এজাজত ছাড়া যদি নফলা রোজা থাইক্কে দে অইলে, নফলা নামাজ ফইজ্জে দে অইলে, মাইয়াফুয়া ইবা রোজা দে নফলা নামাজর সওয়াব ন ফাইবো। জামাইর এজাজত লাগিবো। এতল্লাই মুসলমান মাইয়াফুয়া, বউত মাইয়াফুয়াইন অল আছে দে, জামাইর লই গুস্সা অইয়েরে এক সাপ্তা, 2 সাপ্তা, মাসটিয়া ন মাতের দে মাইয়াফুয়া। এ অবস্থার মাঝে যদি হনো উগ্গা মাইয়াফুয়ায় জামাইত্তুন বিছানা আলগ গরি থাইক্কে দে অইলে, আল্লাহর পয়গম্বরে ফরমাদ্দে, হনো উগ্গা মাইয়াফুয়ারে নিজর জামাইয়ে বিছানার মাঝে ডাইক্কে শাহওয়াত ফুরা গরিবল্লা। মাইয়াফুয়া হদ্দে, তোরে এডে হনে আইয়ের দে? তুই নরে আঁরে গত হাইল্লা দর হতা হইদ্দে এডে ন আইস্যুম। এন হই গুই মারি যদি তুই তাই ব্যবহার গরি আলগ বিছানা গরি থাইক্কে দে অইলে, ফাবাতা গাজবানা, দুনিজন গুস্সা অবস্থার মাঝে রাইত কেডাই ফেলাইয়ে দে অইলে, লাআনাতাহাল মালাইকাতু হাত্তা তুসবিহা। আল্লাহর পয়গম্বরে ফরমাদ্দে, ও মুসলমান মাইয়াফুয়া, ইন হনো মিছা হতা ন। পয়গাম্বরে ফরমাদ্দে, যে মাইয়াফুয়ায়ে জামাইত্তুন বিছানা আলগ গরি থাকিবো, জামাই যদি নারাজ অইয়ে দে অইলে, আল্লার রহমতর ফিরিস্তায়ে মাইয়াফুয়া ইবাল্লা লানতর দোয়া গরিবো। ও আল্লাহ, যে মরতফুয়ায়ে দিনে দিন টিয়া মাথার ঘাম মেডির মাঝে ফেলাইয়েরে, নিজর বিবিরে পর্দার সাথে চলাইবল্লাই বুলি, নিজর ফ্যামিলিরে চলাইবল্লাই, রইদরে রইদ ন মানি, ঝড়রে ঝড় ন মানি, নিজর জামাই দুখ গরি ফইসা হামার দুয়া, এন হষ্ট গরেদ্দে মরতফুয়া ইবারে একেলা এরিয়েরে, মাইয়াফুয়া ঘরর ভিতর থাকি থাকি হতা ন মানেদ্দে মাইয়াফুয়া ইবার উঅরে তুঁই খোদার লানত অক, এন হই হই বদদোয়া গরিবা। ও আল্লাহ, মাইয়াফুয়া ইবার তোর লানত অক হই। এতল্লাই মুসলমান মাইয়াফুয়া, তুঁই আলেমর মাইয়াফুয়া অইলেও, মুফতি সাবর মাইয়াফুয়া অইলেও, মাস্টরর মাইয়াফুয়া অইলেও, অনরে আল্লাহ রব্বুল ইজ্জতে অনর তকদিরর মাঝে যিবা মিলাইয়ে জামাই, ইবার খেদমত গরা ফরিবো। আল্লার পয়গাম্বরর জমানার মাঝে হাদিস শরীফর হতা, এক সাহাবী যুদ্ধর মাঝে যারগই, মুসলমান ভাই বন্ধু অল, যুদ্ধত যাইবার সময় নিজর বিবিরে হদ্দে, ও বিবি, অর ঘরর মাঝে থাইক্কে বলে, জামাইরে দিয়ে দে উঅরর টালাত, ও তারা থাকে দে নিচর টালাত, হাদিসর হতা। জামাইয়ে হদ্দে বলে, ও বিবি, আঁই যেতদিন যুদ্ধর ময়দানত্তুন ঘরত ন আই, আঁর এজাজত ছাড়া তুই লামার টালার মাঝে ন যাস, তোর বাপ মারে চাইবল্লা। এন হই জামাইয়ে মানা গরি দিয়ে। জামাই যেত্তর মাঝে সফরর মাঝে নেইলি গিয়ে গই, বিবি বাপ যিবা আছে উয়া, ইবাত্তু বলে এন অসুখ অইয়ে দে, একেবারে নিয়াস আইয়ের দে যার। ভাইয়াইন্দে যাই হদ্দে, বুবু, আফানি, বাবা মরি যাইতো চাদ্দে, তুই এক্কা চাইতো কা ন যর? এতর মাঝে নিজর বইনে ভাইয়াইন্দরে জোয়াব দেদ্দে, ও ভাইয়াইন অল, জামাই বড় নে বাপ বড়? হন চাই অনরা? বাফর ঘরত যেতদিন আছিলা, এতদিন বাপ বড়, বাফর জাগাত বাপ বড়, কিন্তু বাফত্তু বারো শরীয়ত অনুযায়ী জামাই বড়। শরীয়তর মাধ্যমে যাইয়েরে বাফর জাগাত বাপ বড়, ঠিক আছে, শরীয়তর মাধ্যমে যাই জামাই বড়। তোর বদ্দায়ে মানা গইজ্জে দে, আঁর বাপ যদি মরি গেলে অইয়ো, আঁরে তোর বদ্দা মানা গইজ্জে দে, বাবার মরা মুখ ন চাইবল্লা। জামাই যদি রাজি অয় দে অইলে, তই আল্লাহ রাজি অইবো, জামাই নারাজ অয় দে অইলে, আল্লাহ নারাজ অইবো। আল্লার পয়গাম্বর হাদিসত ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. যে মুসলমান মাইয়াফুয়ায়ে নিজর জামাইর খেদমত গরি দুনিয়াত্তু যাই ফারিবো, জামাইরে রাজি গরি, মরিবার সাথে সাথে আল্লাহু তাবারাকা ওয়া তাআলা মাইয়াফুয়া ইবারে ফয়সালা গরিবো দে জান্নাত। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, ভাইয়াইন্দরে জোয়াব দে দে, ভাইয়াইন, আঁর বাপ যদি মরি গেলে অইয়ো, আঁই চাইতো ন যাইয়ুম, জামাই নারাজ অই যাইবো, তোর বদ্দা এজাজত ন দে। আঁরা অইলে কেন গইজ্জো? আঁরার মাইয়াফুয়া অইলে কুনারা আছিরি বেলল্লা হাডি যাইবো অইদে, বাফরে চাইতো যাইবল্লা। বাপ মারা গিয়ে, মরি যনর বাদে আমাত্তে বইনরে ডাকিতো গিয়ে ভাইয়াইন্দে। এতর মাঝে জোয়াব দেদ্দে, ও ভাইয়াইন অল, বাবা মরি গেলে অইয়ো তোর বদ্দা এজাজত ন দে। কিয়া? আল্লাহ কুরআনর মাঝে ফরমাদ্দে, الرجال قوامون على النساء. মাইয়াফুয়াইন্দর উঅত্তুন বউঅল্লা বুলি জামাইরে নেতা বানাইয়ে। নেতার হতা মানেদ্দে অইলে বলে তো আল্লাহ রাজি অইবো দে। আর জামাইর হতা ন মানিদ্দে অইলে আল্লাহ নারাজ অই যাইবো। এতল্লা আঁর বাফর মরা মুখ ন চাই। চাইতো ন যা। দফন দি ফেলাইয়ে বাফরে। হতদিন বাদে জামাই আইস্যে। জামাইরে হদ্দে, জামাইরে ধরি ফেলাই ফথর মাঝে। কেন মানুষ তুই? আঁর বইনরে কেন বাবারে চাইতো ন যাইবল্লা মানা গইজ্জস তুই? এন্দিল্লা কেন দিল দরো মানুষ রে তুই? এন হই বেগ্গুনে বড়বড়ার। এতর মাঝে বড়বড়ার। এতর মাঝে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে ওহী ফইস্যে। হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইয়েরে খবর দেদ্দে, ও জিবরিল, যে মাইয়াফুয়া জামাইর হতা ধরি নিজর বাফর মরা মুখ চাইতো ন যা, ন যা দে ইয়ানর হারনে আঁই আল্লাহু তাবারাকা ওয়া তাআলায়ে ও মাইয়াফুয়ার বাফর কবর আজাব মাফ গরি দিলাম। আলহামদুলিল্লাহ। এতল্লা মুসলমান ভাই বন্ধু অল, ও মুসলমান মা বইনাইন অল, আল্লাহ ফরমাদ্দে, আঁই মাইয়াফুয়াইন্দর উঅত্তুন মরদফুয়াইন্দরে লিডার বানাই দিলাম। হক্কান হারনে, এক লম্বরর মাঝে মাইয়াফুয়াইন্দত্তুন টিঁয়া খুজি দে, জামাইত্তু খুজা ফরে, যেদুন টিঁয়া হামা, ইন বেগ্গিন জামাইয়ে বউঅল্লা হরসা গরে। এই হিসাবে তইলে আল্লাহ রব্বুল ইজ্জতে হারন ইয়ানিও লিডার বানাইয়ে, বানাইতে নরম জাগাত্তু বানাইয়ে দে তাল্লাই, আঁরার বাফর হাড্ডিত্তু বানাইয়ে দে তাল্লাই, এই হিসাবে লিডার, লিডারর হতা মানা ফরিবো। কেন লিডার তইলে? ফাসসালিহাতু কানিতাতুন, নেককার মাইয়াফুয়া হারে হঅ? নেককার মাইয়াফুয়া ও মাইয়াফুয়ারে হোয়া যাইবো, যিবায়ে আল্লাহর হতা মানিবা দে, আল্লাহর হুকুম বজাবরি গরিবা দে, জামাইর হতা মানে, কানিতাতুন হাফিজাতুন লিল গাইব। জামাই ন থাকে দে অবস্থার মাঝে জামাইর মালরে হেফাজত গরি দিবা, ইবা অইলদে নেককার মাইয়াফুয়া। জামাইর মাল মানি আল্লাহর হুকুম ফালন গরা মানি জামাই থাকক বা ন থাকক, শরীয়ত মোতাবেক চলে। জামাই থাকক বা ন থাকক, ফাঁচ ওয়াক্ত নমাজ ডেইলি ফরে। আলগা ফুরুষ লই হতা ন হঅ, ইবা অইলদে নেককার মাইয়াফুয়া। ইবা অইলদে নেককার মাইয়াফুয়া। আর হাদিসর মাঝে আয়াত ইবার মানা উগ্গুয়া হাদিসে গরের। قال رسول الله صلى الله عليه وسلم: ما استفاد المؤمن بعد تقوى الله تعالى خيرا له من زوجة صالحة. আল্লাহু তাবারাকা ওয়া তাআলা পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত দি ফাটাই দেওয়া পয়গাম্বর ফরমাদ্দে, যে পয়গাম্বররে ন বানাইতো, ইহা তক আসমান জমিন কিচ্ছু ন বানাইতো। পয়গাম্বর পাক জবানে ফরমাদ্দে, আল্লাহর লই বেশি তকররুব অইবো দে মানুষ ডাক অইবো দে, এক লম্বর মাঝে অইলদে আল্লাহর তাকওয়া, যে মাইনষত্তুন আল্লাহর ভয় থাকিবো, ভয়ওয়ালা মানুষ ইবা আল্লাহর লই বেশি হাছ অইবো। সুবহানাল্লাহ। আল্লাহর ডর যার ভিতরে থাকিবো, মানুষ ইবা আল্লাহর লই এক অইবো। দুই লম্বর মাঝে নেককার মাইয়াফুয়া, এরে চাইরগান আলামত বয়ান গরে নেককার মাইয়াফুয়াইন্দর। এক লম্বর মাঝে, إن أمرها أطاعته, জামাইয়ে হুকুম গরিবার সাথে সাথে ফালন গরে, ইবা অইলদে নেককার মাইয়াফুয়া। হতা হইবার সাথে সাথে ফালন গরে। আলহামদুলিল্লাহ, কেমন জমিনর মাঝে এন মাইয়াফুয়াইনও আছে দে, জামাইর বেশি খেদমত গরে। জামাইয়ে হতা হইবার সাথে সাথে ফালন গরি দিবা নেককার মাইয়াফুয়া। দুই লম্বরর মাঝে, وإن نظر إليها سرته। এন ভাবে মাইয়াফুয়া জামাইর মুত অইয়ে দে, জামাই দেখিবার সাথে সাথে জামাইত্তুন খুশি লাগোয়া, এন গরি আইয়ে দে ইবা অইলদে নেককার মাইয়াফুয়া। ইবা অইলদে নেককার মাইয়াফুয়া। যে মাইয়াফুয়ায়ে সুন্দর গরি নিজর জামাইর মুত চাই জানিবো, জামাইত্তু খুশি লাইগ্যে দে অইলে হদে যার হঅ মাইয়াফুয়া আঁর উগ্গুয়া। দিনে দিনটিয়া দুখ গইল্লে, আঁর বউয়া মুত অইলে সাফ গরি ফরা যাগই দে। এন গরি যে মাইয়াফুয়া আই জানিবো, ইবা অইলদে নেককার মাইয়াফুয়া। আর হদুন আইয়ে দে ডাইরেক্ট, এতে হালি মালি মুগর মাঝে দি সিনে তিনে হদুন আইয়ে দিয়া, এইল্লা মাইয়াফুয়া নেককার মাইয়াফুয়া নয়। যে মাইয়াফুয়া সব সময় নিজর জামাইর দিল জুইল্লা বুলি হাঁস ফিরিল লই থাকে, ইবা অইলদে নেককার মাইয়াফুয়া। মাইয়াফুয়াইন্দে আতর দন্নান মানা, কিন্তু নিজর জামাইর দিল জুইল্লা, জামাইর মুহাব্বতল্লা, জামাইর মুহাব্বত বাড়িবাল্লা, আতর সেন মারন্নান কামরার ভিতরে মাইয়াফুয়া ইবাল্লা জায়েজ। জামাইর দিল জুইল্লা বুলি। ইয়া তবা যেন্দিলা ন, আঁরা বউত মাইয়াফুয়াইন আছি দে, তালতো ভাইয়র বিয়াত, মঅতো ভাইয়র বিয়াত, চাচতো ভাইয়র বিয়াত, জেঠাতো ভাইয়র বিয়ার মাঝে যাইবার সময় মাঝে ডলিয়ার মাঝে হাঁস ফিরন লইয়রে, খুশবু লাগাই রাস্তা বাই আঁডি যার গই। এন্দিল্লা হাঁস ফিরন ইন হনদিন জামাইর মুত্তু ন ফরে। জামাই হইলে এক্কা সুন্দর হর গার দেছে না। আরে মা, হত ফুক উইট্টে তোঁয়াত্তু ইয়া, এন হঅ বউত কিয়ান হঅ ন। কিন্তু হাঁস-ফিরন যিন দেহা ফরে, যেত দেহাইবা, এত সোয়াব অইবো দে। জামাইর মন আইলে। আল্লার পয়গাম্বরে ফরমাদ্দে, যে মাইয়াফোয়ায়ে জামাইরে হাঁস-ফিরন লই ন দেহায়, তালতো ভাইয়র বিয়াত, চাচতো ভাইয়র বিয়াত, জেডাতো ভাইয়র বিয়াত, মঅতো ভাইয়র বিয়ার মাঝে ডলিয়ার মাঝে হাঁস-ফিরন অলা জরি দিয়া বোরহা দি যাইবো। আল্লার পয়গাম্বরে হাদিস শরীফত ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: أيما امرأة استعطرت فمرت على قوم ليجدوا من ريحها فهي زانية. আল্লার পয়গাম্বরে ফরমাদ্দে, ও মুসলমান মাইয়াফোয়া, যে মাইয়াফোয়ায়ে ঘরত্তু আতর মাজি, সেন্ট লাগাই, সুন্দর হঅর জরি দিয়া বোরহা গাত দি, রাস্তা বাই আঁড়ি আঁড়ি বিয়ার বাড়ি ডাক্তারহানা বিভিন্ন জাগার মাঝে যাইবো, যেদুন রাস্তার একুলে একুলে মরতফোয়াইন্দে খুশবু ফাইবো, মাইয়াফোয়া ইবাত্তুন এদুন মানুষ লই জেনা গইল্লে যেদিন গুনাহ অইবো, মাইয়াফোয়া ইবাত্তুন হেদিন গুনাহ অইবো। নাউজুবিল্লাহ মিন জালিক। এদিন গুনাহ অইবো। এতল্লাই মুসলমান মাইয়াফোয়া, অনত্তু যদি জন্নত ফাইতো মনে হয়, তইলে অনর জামাই আওয়াম অইলে অক গই, মাস্টর অইলে অক গই, মুফতি অইলে অক গই, মুহাদ্দিস অইলে অক গই, অনর জামাইরে অনত্তুন খেদমত গরা ফরিবো। কেন খেদমত গরা? জামাইরে যদি খেদমত গইজ্জে তইলে জামাই হঅদে ইবা বড়, কেন বড়, লিডার বানাই দে তইলে বড় দে। জামাই মরি গেলে উগ্গা মাইয়াফোয়াত্তুন 4 মাস 10 দিন সুক মানা ফরে। সুক হইলে হানর হানফুল, নাকর নাকফুল, লাল হঅর, জরি দিয়া হঅর ফিঁদি ন ফারিবো। 4 মাস 10 দিন ফইজ্জন্ত নিজর জামাইল্লাই মাইয়াফোয়াত্তুন অশান্তি জাহের গরা ফরিবো। বাপ মরিলে 3 দিন, মা মরিলে 3 দিন, ইয়ার বাদে গইজ্জে দিলে মাইয়াফোয়া ইবাত্তু গুনাহ অইবো। এই হিসাবে জামাই বড় না বাপ বড়? জামাই বড়। এতল্লাই আল্লাহ রব্বুল ইজ্জতে মাইয়াফোয়ারত্তু মরতফোয়ারে লিডার বানাই দিয়ে দে, এ মাইয়াফোয়াত্তু লিডারর হতা মোতাবেক চলা ফরিবো। ন চলত তইলে মাইয়াফোয়া মরি যার গই তইলে জামাইরে নারাজ গরি মাইয়াফোয়া ইবাত্তুন জাহান্নামত যা ফরিবো। এতল্লাই মুসলমান ভাই বোন, আল্লার পয়গাম্বরে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع. দুনিয়ার মাঝে বেশি লাভবান চিজ অল আছে। এর ভিতর বেশি লাভবান চিজ অইলদে হন চিজ হই ফারো নে? المرأة الصالحة. যে মানষে উগ্গা মরাতে সলিহা ফাইবো, উগ্গা নেককার মাইয়াফোয়া বিয়া গরি ফারিবো, ইবার ডিক্কা লাভর মাঝে দুনিয়ার মাঝে হনিক্কা ন থাইবো। ইবা অইলদে লাভত। এক বলে বাদশা সাবর উগ্গা মাইয়াফোয়া, বেশি নেককার মাইয়াফোয়া, কিতাবর মাঝে আনাত আইন্যে দে, হুকুকুজ জাওজাইন হই উগ্গা কিতাব লেইক্কে। ইবার মাঝে ঘটনা আইন্যে দে, উগ্গা বলে বাদশা সাবর মাইয়াফোয়া, ইবা কুরআন ফইজ্জে, বেহেশতে জেওয়ার রাহা নাজাত বেগ্গিন ফরি ফেলাইয়ে। ইবা অইলদে নামাজি মাইয়াফোয়া, বাবরে হদ্দে, আব্বু, আঁই উগ্গা এন মরতফোয়া বিয়া গরিয়ুম, যিবাত্তুন তকবির উলা হনদিন ফউত ন, এন্দিল্লা উগ্গা মরতফোয়া বিয়া গরিয়ুম, ইবাত্তুন তাইবল্লা সেরা ন তাইলে ন তক গই, মাইয়া মরতফোয়া ইবারে আঁই বিয়া গরিয়ুম। বাদশা সাবর মাইয়াফোয়ায়ে উগ্গা গরিব মানষর ফোয়ারে আরজু গরেদ্দে, যিবাত্তুন তকবির উলা ফউত ন। সয়া। এন গইত্তে গইত্তে বাদশা সাবরে ফৌজ হুদুন ফাটাই। ফাটাই হদ্দে হন জাগার মাঝে তকবির উলা ফউত ন দিলে ফোয়া ফন না চায়। তোয়াইতে, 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 তোয়াইতে ডাইরেক্ট সবুল্লা হাডার মাথাত যাই গো বামা উগ্গা ফোয়া ফাইয়ে, জিকির গরি গরি তাকে ফোয়া ফুসার গরেদ্দে, অতু, তত্তু তুই আল্লার এবাদত গরদ্দে হ বছর অইয়ে, নামাজ দোয়া ফরন না তুই? হদ্দে আলহামদুলিল্লাহ, আঁত্তু তকবির উলা হন সমত বালেগ অইলতি, আঁত্তু তকবির উলা ফউত ন, সুবহানাল্লাহ। ও এবার আচ্ছা দুজি। অনরে লাগেদ্দে, অনরে তোয়াইতে দিবার এই দে বাদশা সাবে। হেড মাঝি যদি এহন আঁরার মাথাত ধরি এহন জানা ফরিবো, উগ্গা আঁরার নেতা ন না, উগ্গা হতার হতা। ইয়া, ইয়ো বাদশা সাবর মাথায় মত্তর ইবার নাম্মুক তাম্মুক আন্ধার গরি হনে আঁরে মারিবো নি। গরিব মানষে এক্কে তোয়াঙ্গর মানষরে ডরা। আদালতর মাঝে যাইতে। এত্তর মাঝে অদদে যার। আচ্ছা ধরি লগি। বাদশা সাবরে হদ্দে, ও বাদশা সাব, এ ফোয়া ইবা, ইবাত্তুন তকবিরে উলা, এশরাক, দুহার নামাজ, আওয়াবিন, তাহাজ্জুদ, কিচ্ছু ন গরে বলে, ইবা শুধু আল্লাহর ইবাদত গরি গরি থাকে দে। ইবা হাড়ি বলে ফুসার গরো চাই অনর মাইয়াত্তু। মাইয়াফোয়া চাইরি বাবারে হদ্দে, আব্বু, ফোয়া ইবাত্তু কি আছে ফুসার গরো চাই। ফোয়া ইবায় হদ্দে, আঁত্তু বাফও নাই, মায়ও নাই, হনো এগেনা গুষ্টি নাই, ঘরও নাই। এক্কান ঘর আছে, বউত দিন্না ঘর, ইয়ার মাঝে ঘর আছে, ঠিক আছে, ঝড় দিলে চালত ফরিবার আগে ঘরর ভুতর ফরি যাগই। এন্দিল্লা এক্কান ঘর আছে আঁত্তুন, ভাঙা ঝুকুড়ি, আঁত্তু কিচ্ছু নাই। মাইয়াফোয়ায় হদ্দে, ইবাত্তু কিচ্ছু ন থাইলেও, ইবার ভিতরে এন এক্কান গুণ আছে, যিয়ান তামাম দুনিয়া বেচিলেও, ইবাত্তুন আছে দে কিমত ইয়ান ফা ন যাইবো। ইয়ানি হনো উগ্গুয়া মানুষ তকবিরে উলা, উগ্গুয়া তকবিরে উলার দাম খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। আসমান এদ্দে জমিনর খোলা ইয়ানর মাঝে ইয়া যেদিন হীরা মতি আছে, ইন আল্লাহর রাস্তার মাঝে সদকা গইল্লেও উগ্গুয়া তকবিরে উলার বদলা ন অইবো। এন্দিল্লা উগ্গুয়া ফোয়া, ইবার শাদি গরিবল্লা রাজি। বাফরে হদ্দে, এহন এহন নেকা গরাই দঅ। নেকা গরাই দি, আকদ গরাই দি। আকদ গরাই দি বাদে বাফরে হদ্দে, আব্বু, আগে আছিলাম নে তোঁয়ার মাতাহাতে, এহন যেত্তর মাঝে নেকা কবুল গরি ফেলাইলাম, আঁরে জামাইয়ে যেড়ে লই যা, এড়ে যা গরিবো। জামাইরে হদ্দে, ও তুঁই এড়ে থাইবা নাকি যাইবা গই? হদ্দে, আঁর বিবিরে লই যাইয়ুম বই। বাফে হদ্দে, তুই ভাঙা ঘরত থাই ফারিবি না? এড়ে শঅরত্তু ডঁর অইয়্যে লই তুই এসি রুমর মাঝে জীবন গইজ্জস দে উগ্গুয়া মাইয়াফোয়া, মেডির বিছানাত থাই ফারিবি না? এতর মাঝে জেরুয়ায় হদ্দে, ও আব্বু, এসি রুমত থাকিলিও, কুঠার ভিতর থাকিলিও, এন এক্কান সময় আই যাইবোই, মেডির মাঝে বালুশ ছাড়া, বিছান ছাড়া, আঁই এদ্দরত্তু জীবন গরা ফরিবো। এন এক্কান সময় এসি রুম ন চাইয়ুম, তো আল্লাহ ওয়ালার খেদমত গরিবল্লাই ভাঙা ঘরর মাঝে জীবন গরিয়ুম। আল্লাহ ওয়ালার খেদমত গরিবল্লা, নমাজির খেদমত গরিবল্লা, আঁই ভাঙা ঘরত জীবন গইজ্জুম। এন হই বাফরে জুয়াব দি, আঁরা অইলে কা, তুই ইন্নে ফাইয়স দে, এইল্লা মরত ফাইয়স দে নিকি, আঁরে বিয়া দিবল্লা, সমাজর মাঝে কি হইবো, বড়লোকর মাইনষে কি হইবো, এন ন হইবো জমানার মাইয়াফোয়াইন দে। আল্লাহ, আল্লাহ। জামাইয়ে বলে সুন্দর গরি অরত্তু বুরহা উগ্গুয়া লই এদ্দুরত গিয়ে গই জামাইর ফোঁয়াতি। যাইয়েরে ভাঙা ঘরর মাঝে রাখি, বউ জামাই দুনোজনে মশওয়ারা গইজ্জে, বউত মাইনষে বউ এদ্দে জামাইর লই মশওয়ারা ন গরে, তোর হতা কা মানা ফরের বেডি, বাজে জাগার মাঝে বউর হতাই মানা ফরে, নইলে গল হাইবা। ইবার উঅত্তু অনরে লিডার বানাই বুলি ইবার হতা ন মানি ফারিবা না, বাজে জাগার মাঝে ইবার হতাই মানা ফরিবো। দুনোজন বলে ঘরর মাঝে যাই, মরতফোয়ার ভাঙা ঘরত যাই মশওয়ারা গরে। জামাইরে হদ্দে, জামাই, আঁরাত্তু কিচ্ছু হাইবল্লাই, ইনসান হিসাবে কিচ্ছু হাতা ন ফরিবো না, অনে এক্কা বাজারত যাইয়েরে কিছু টিয়া ফইসা হামাই ফারো নে চঅ গই না। বউর হতা ধরি বাজারত গিয়ে, মেসাব টেংহালি বাজারত গিয়ে দে ধরো, যাইয়েরে বলে ইবারে হনিক্কা হামত ন মাতার। কিয়া? জুব্বা গাত দিয়া মানুষ উগ্গুয়ারে হামত মাতাইবো না? আজি মাঝে বলে এক্কান রুটির দোয়ানর মাঝে গলি, রুটি আনার। মানে কাস্টমার ঢিক্কা, মাইনষরে চা আনাই দের, ইন আনাই দের, ইন আনাই দের। আজিন্না যেত্তর মাঝে অইয়ে রুটির দোয়াইন্নে বলে চাইরগুয়া রুটি দিয়ে, হওয়া রুটি। এ কিতাবর মাঝে লেখে দে হিনু এত গভীর দে ন। চাইরগুয়া রুটি দিয়ে, চাইরগুয়া রুটি ঘরর মাঝে আনি হদ্দে, ও বিবি, আজিয়ার বেতন, আলহামদুলিল্লাহ, আল্লাহ পাকে আঁই এদ্দন হাইবল্লাই চাইরগুয়া রুটি মিলাইয়ে। সুবহানাল্লাহ। এন হই বিবিয়ে হদ্দে ঠিক আছে। চাইরগুয়া রুটি থক, এহন দুয়া হাইয়ুম নি, আর দুয়া লই আঁই এদ্দনে ফোঁয়াইত্তার হানা হাইয়ুম। সুবহানাল্লাহ। ফোঁয়াইত্তার উগ্গুয়া লই ইফতারি গরি ফেলাইয়ে। আর দুয়া রাইক্কে দে দুনোজনে ফোঁয়াইত্তে উডি রোজা ধরিবল্লা। দুনোজনে ফোঁয়াইত্তে উডি একজনে উগ্গুয়া উগ্গুয়া রুটি হাইয়েরে রোজা ধইজ্জে। তার ফরদিন অদে নিজর জামাই হাম গইত্তো গিয়ে, এন গইত্তে গইত্তে 3 দিন অইয়ে বলে, 3 দিনর দিন আল্লার বন্দা ইবা, নামাজি মরতফোয়া ইবা, নামাজ ফরি বাদে আল্লার হাঁছে মোনাজাত হদ্দে, আল্লাহ, আঁত্তু তে রুটির দোয়ানর মাঝে হাজ গইত্তো শরম গরের, রিজুকর মালিক তুই, গায়েবত্তু আঁর রিজুকর ব্যবস্থা গরি। এন হইতে মাঝে আল্লাহর হাছে মুনাজাত মাইগ্যে যে আল্লাহর অইবো, ইবার লাই আল্লাহ অই যাইবো। আঁর মাহবুবার নম্বর যুদি আঁত্তু থাকিদ্দে অইলে, রাইতর 12টায় মাইল্লেও হাইল ঘুম ন যাইবো। কিয়া? আঁর এক্কা দিল তড়প থাইবো দে। আল্লাহ বলে ঘুম ন যাইবো। যেতনত আল্লাহর বন্দা যিয়ান মাগিবো, ইনো টাইম ইয়ান দিবো। আলহামদুলিল্লাহ। আল্লাহত্তু সুয়াল ন গইল্লে আল্লাহ আরো গুস্সা দে, বন্দাত্তু সুয়াল গইল্লে বন্দা গুস্সা যাগই। আল্লাহত্তু সুয়াল ন গইল্লে আল্লাহ গুস্সা যাগই। আল্লাহ যেত সুয়াল গরিবো বন্দারে এত দিবো হদ্দে। এবার সম্মাদ বলে এক্কান বল খেলার মাঠ আছে, কিতাবর মাঝে লেখেদ্দে, সাদ আল্লাহর হুকুমে এক আল্লাহর বন্দা, নমাজি বন্দা ইবার মুনতু বলে উগ্গা হীরা জোহারর উগ্গা ফাত্তর মুনতু ফেলাই দিয়ে, সুবহানাল্লাহ। এবাদত গরিবল্লা, ইবা লই যাই বলে বউরে হদ্দে মারি দি, হামই হীরা জোহার ইবা লই যাই দিয়ে মাত্তর বউ হদ্দে ইবা হড়ে ফাইয়্যো, হদ্দে ময়দানর মাঝে ফাইয়্যি দে, বলর ফিল্ডর মাঝে। যিয়ান্তু ফাইয়্যে ইয়ার মাঝে এরিয়ায়ো গই, হদ্দে কিয়া? হদ্দে ইবার দাম হনিক্কা এরে হনিক্কা দি ন ফারিবো। ইবা বেইচ্চো ঠিক আছে, কুটি টিঁয়া, বিলিয়ন বিলিয়ন টিঁয়া ফাইয়্যুম ঠিক আছে। আঁরার আত্তর মাঝে টিঁয়া দেখিয়ুম, আঁই এদ্দনে টিঁয়ার লোভিত ফরি আল্লাহরে ফরাই ফেলাইয়ুম। এই হিসাবে হীরা মতি ইবা যিয়ত ফাইয়্যো, ইয়ত দিয়ায়ো গই। গরিবি অবস্থার মাঝে যদি আঁই এদ্দনে জীবন হারাইতে অইলে আল্লাহর হতা সেকেন্ডে সেকেন্ডে মনত থাকিবো। হীরা মতি ইবা গইস্তাম ন, অথচ যিয়ত গিয়ে, যিয়ন্তু ফাইয়্যে ইয়ার মাঝে বউর হতা ধরি ফেলাই দিয়ে আইস্যি। আঁরা অইলে কি হইয়ুম? বা যে কি বেকুব মাইয়াফুয়া ইবা, হীরা মতি কেন ন লইলো? ইবা ইয়ে কি গইজ্জে দে? হাবইয়া, সালইয়া, ফারা দিবা হন? রিজুকর মালিক দইয়া হন? আল্লাহ। বিবিয়ে হদ্দে জামাই, মনে হইলে চাইরগো চাইরগো রুটি আনি আঁরা জীবন গরিয়ুম, টিঁয়া ফইসার ইক্কা লালচ ন দিয়ো। এতল্লাই মুসলমান ভাই বন্ধু অল, যেত্তর মাঝে নিজর বিবির হাছে রুটি দুয়া বা চাইরগো লইয়া দিতো, আল্লাহর হাছে দোয়া গইত্তো দে, ও আল্লাহ, আলহামদুলিল্লাহ, আঁর জামাইয়ে কুশিশ গরার জরিয়া চাইরগো রুটির মালিক বনিলাম। ইয়া জমানার মাইয়াফুয়াইনে কি হইবো হইবার নে, দিনে দিন টিঁয়া দুখ গরি বাদে, 600 টিঁয়া গাড়ি, 600 টিঁয়া হামাইয়ে, ধান দাইয়রে, এন্দিল্লা মেডি হাড়িয়রে, ঘরত আইবার সময় গাড়ি ভাড়া 70 টিঁয়া গিয়ে গই, বউ আজিল, আর 100 টিঁয়া হড়ে গিয়ে দে, হদ্দে গাড়ি ভাড়া গিয়ে দে, ই মিছা হতা হদ্দে। এন হই দিনে দিন টিঁয়া দুখ গইজ্জে দে উগ্গা মাইনষরে, ঘরর মাঝে আইয়রে বউত মাইয়াফুয়াইনে ঝাড় মারে। যে মাইয়াফুয়ায়ে নিজর জামাইর দিলর মাঝে হষ্ট দিবো, মাইয়াফুয়া ইবা আল্লাহর নাফরমান মাইয়াফুয়া বনিবো। এতল্লাই মুসলমান মাইয়াফুয়া, অনর জামাইয়ে এন হষ্ট গরি অনরে পর্দার সাথে চলাইবল্লা এন গরি মেহনত গরের দে, এ জামাইর খেদমত গরা ফরিবো। আল্লাহর পয়গাম্বর ফরমাদ্দে, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। যে মাইয়াফুয়ায়ে নিজর স্বামীর এতাআত গরি দুনিয়াত্তু যাই ফারিবো, জামাই যদি রাজি অয় দে অইলে, মাইয়াফুয়া ইবার ঠিকানা অইবো দে জন্নত। আলহামদুলিল্লাহ, ইবার ঠিকানা হড়ে অইবো? জন্নতত অইবো। জামাইর মাইয়াফুয়াইন্দত্তু বলে জামাইয়ে এক রওয়ায়েতর মাঝে 20আন হক ফাইবো, আর এক রওয়ায়েতর মাঝে 12আন হক ফাইবো, আর এক রওয়ায়েতর মাঝে আষ্টআন হক ফাইবো। আষ্টআন ফইয্যন্ত নিজর জামাইয়ে নিজর বিবিত্তু হক ফা। 1 লম্বরর মাঝে হক অইলদে জামাইর দিল জয়ী গরি, মাইয়াফুয়াত্তু নিন্নাম জামাইর দিলর মাঝে খুশি আইয়ে দে এনগরি চলা ফরিবো। মাইয়াফুয়াত্তু এনগরি চলা ফরিবো। ইয়া মাইয়াফুয়াত্তু এনগরি ন চলি। এতল্লা না, বউত মানুষ অল আছে দে, দুয়া তিন্না বিয়া গরি ফেলাইতে বউত মরতফুয়াইন অল আছে। কিয়া? আগর বিবিয়ে জামাইরে সুন্দর গরি ন চলাদ্দে তাল্লাই জামাইর দিল যেত্তর মাঝে বিগড়ি গিয়ে গই, বার মিক্কা আর উগ্গা বিয়া গরিবল্লাই ইবা রেডি অই গিয়ে গই। ইন বেগ্গিন মাইয়াফুয়ার কসুরি। এতল্লাই মুসলমান মাইয়াফুয়াইন, অনত্তু যদি জামাইরে রাজি গইত্তো মনে হদ্দে অইলে, জামাইর খেদমত গরা ফরিবো। বুড়া বুড়ি এক্কান বচন হঅ, আতর হাম যে ল, ফাতর ভাত তে হাই ফারে। এ মাইয়াফুয়া, অনর জামাই যদি দুখ গরি আইস্যে দে অইলে, অনে সুন্দর গরি গরম ফানি তরম ফানি দি, ডলি ডলি অনর জামাইরে গোসল গরাই দিলে, এন্দিল্লা মাইয়াফুয়া সুসিক্কা হাল অইলেও, জামাইত্তুন ইবার মুহাব্বত এন ভাবে গলি যাইবো, বার মিক্কা বিয়া গরিবার লাই ধিয়ান ন দিবো। ইন বেগ্গিন আঁর কসুরি। এতল্লাই মুসলমান মাইয়াফোয়া, আল্লাহ ফরমাদ্দে, الرجال قوامون على النساء। মাইয়াফোয়াইন্দরত্তুন মরদফোয়াইন্দরে প্রেসিডেন্ট বানাই দিয়ে, প্রেসিডেন্টর হতা মানা ফরিবো, ন মানদ্দে অইলে মাইয়াফোয়া ইবা আল্লাহর নাফরমান বন্দি বনিবো। এতল্লাই মুসলমান মাইয়াফোয়া, আঁই এদ্দনর মাইয়াফোয়াইন্দে যদি জামাইর খেদমত গরিদ্দে অইলে, যিবা ফাই আল্লাহ যিবা মানে আঁর কোয়ালত মিল্লে, ইবা লই জীবন গরিদ্দে অইলে, ইবারে রাজি গরি যাই ফারিদ্দে অইলে, মাইয়াফোয়া ইবার ঠিকানা অইবো দে জন্নত। আল্লাহর পয়গাম্বরর দরবারত বলে দুয়া বউ জামাই হাজির অইয়ে। বউয়া চাইতে কারুঙর বলর মতো সুন্দর, জামাইয়া বলে এব্বে ছাতির রং হালা। ও আল্লাহ, 150 রঙর হালা কি ইবার হাফসি কো। আল্লাহর পয়গাম্বরে ফুসার গরেদ্দে, হেই মরদফোয়া, তোঁয়ার বিবিয়ে তোঁয়ার সাথে কি মামালা গরে? এতনর মাঝে জামাইয়ে হদ্দে, খুশি আঁসিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁর বিবিয়ে ন ফারে দে আঁরে চুল্লিন খুলি লইয়েরে গা ফুছিবল্লা, আঁর বেশি খেদমত গরে, আঁর বেশি খেদমত গরে। ওমা, আল্লাহর পয়গাম্বরে ফরমাদ্দে নাকি, তোর খেদমত গরে নাকি? মাইয়াফোয়া ইবা দে হদ্দে জি, আঁর খেদমত গরে। এতনর মাঝে আল্লাহর পয়গাম্বরে ফরমাদ্দে, তোঁয়ারা দুনিজন যদি রাজি অই জীবন গরদ্দে অইলে, এ অবস্থাত মরি গেলই, আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চইল্লো দে অইলে, দুনিজনর ঠিকানা অইবো দে জন্নত। আলহামদুলিল্লাহ, দুনিজনর ঠিকানা জন্নত অইবো। মাইয়াফোয়া, বউ জামাই বলে উগ্গুয়া সুন্দইজ্য, বউয়া বেশি সুন্দর, জামাই বেশি হালা। জামাইয়ে হদ্দে, তুইও জন্নতি, আঁইও জন্নতি। কিয়া? তুঁই এক্কা জন্নতি অইতাম, আঁই এক্কা জন্নতি অইতাম। তুঁই জন্নতত গিলা নাকি? তোঁয়ারে কল গরি হইয়ে নাকি দুনিজনরে জন্নত দিবো বুলি আল্লায়ে? হদ্দে হইয়ে দে ন। তুঁই এন্দিল্লা উগ্গুয়া সুন্দইজ্য মাইয়াফোয়া, আঁই এন্দিল্লা উগ্গুয়া হালা মরদফোয়ারে বিয়া গরি সবর গইজ্জি দে ইয়ানর জরিয়া সবরর বদল অইবো দে জন্নত। আঁই উগ্গুয়া এন্দিল্লা হালা মরদফোয়া, তুঁই উগ্গুয়া এন্দিল্লা দিনদার মাইয়াফোয়া ফাইয়্যি দে, ইয়ানর জরিয়া আঁর ঠিকানা অইবো দে জন্নত। এতল্লাই জন্নতি অলা হইয়ে দে। এতল্লাই মুসলমান মাইয়াফোয়া, আল্লাহর পয়গাম্বরে ফরমাদ্দে, চাইবার সাথে সাথে এন ভাবে মাইয়াফোয়া মুত অইয়ে দে, জামাইত্তু খুশি লাগে, ইবা অইলদে নেককার মাইয়াফোয়া। وإن أقسم عليها أبرته। ও মাইয়াফোয়া, নেককার মাইয়াফোয়া, যে মাইয়াফোয়ার জামাই সন গইজ্জে দে, আল্লাহর কসম, এ মাইয়াফোয়া, আঁর এজাজত ছাড়া বউর বাড়িত ন যাস, এন হই জামাই সন গইজ্জে। তই ইবা যাইতোও চার, বুরহা তুরহা গাত দি, সন গইজ্জে মতে আর ন যা। হমা, তবদ্দা বেডি সন গরি ফেলাই আর তবদ্দার এজাজত ছাড়া যাইবল্লা মানা গইজ্জে। এন হই বুরহা খুলিয়রে জামাইর এজাজত ফালন গরিবল্লাই বউর বাড়িত ন যাদে অইলে, ইবা অইলদে নেককার মাইয়াফোয়া। ইয়া তো সন গরিলে উল্টা দুঁইত্তে দে আরো। হ্যাঁ, হতা মানা ন ফরে হই, হদ্দুর দূরে যাগই। বউত মাইয়াফোয়া এন্দিল্লা আছে, এই, জামাইত্তু গুসসা, তুই যদি দুয়ারর সিঁড়িত্তু বাইর মিক্কা নেলি চা, তোরে এক, দুই, তিন, এ হই ফেলাই। ইবা দুঁরি যাই, উড়ে ফইজ্জন্ত গিয়ে গুসসা শুরু তো। কেন গরিবি দে, তোর ভাত খা ন ফরের, তোরে মানা ন ফরের। এন হই বউত মাইয়াফোয়াইন্দে তুই তে ব্যবহার গরি, জামাইত্তুন খুলা তালাক চা, তালাক দেছে না, তালাক দেছে না, এন হই তালাক দিলে কি গরিবি দে, ইতে হইতে তালাক দেছে না, তোর ভাত খা ন ফরের। এন হই বউত মাইয়াফোয়াইন্দে তালাক খুঁজে। আল্লাহর পয়গাম্বরে তালাক খুঁজে দে মাইয়াফোয়ার হতা কি অই যায়? المنتزعات والمختلعات هن المنافقات। আল্লাহর পয়গাম্বরে ফরমাদ্দে, যে মাইয়াফোয়া হইজ্জা দিয়রে জামাইত্তুন তালাক খুঁজিবো, তালাক দেছে না, তালাক দেছে না, তোর ভাত খা ন ফরের, এন হই তালাক মাইগ্যে দে অইলে, অথবা জামাইরে হষ্ট দিয়ে দে অইলে, মাইয়াফোয়া ইবা অইলদে মুনাফিক মাইয়াফোয়া, هن المنافقات। ইবা অইলদে মুনাফিক মাইয়াফোয়া, المنتزعات, যে মাইয়াফোয়ায়ে জামাইরে হষ্ট দিবো, হতায়ে চাল চলনে উড়ক বুড়কর মাঝে জামাইর দিলর মাঝে হষ্ট অইয়ে দে, এন ব্যবহার গরিবো। এ মাইয়াফোয়া ইবা নমাজি মাইয়াফোয়া অইলেও, ইবা মুফতি সাবর মাইয়াফোয়া অইলিবো, ইবা মুফতি সাবর মাইয়াফোয়া অইলিও, আল্লার পয়গাম্বর পাক জবানে ফরমাদ্দে, জামাইরে হষ্ট দিয়ে দে অইলে, ইবা অইলদে মুনাফেক মাইয়াফোয়া, মুনাফেক মাইয়াফোয়া ইবা। 2 লম্বর মাঝে যাই, যে মাইয়াফোয়ায় সঙ্গে সঙ্গে তেলাক খুঁজিবো, বউত মাইয়াফোয়াইন হাকিম ফারার মাঝে নাই ফাল্লা, আলহামদুলিল্লাহ। তে জামাইরে বউত মাইত্তো চাইবো, তেলাক দিছে না, তেলাক। অ মা, এ জামাইরে লইবল্লা হদিন হষ্ট গইজ্জি দে। হবার চাচারে দি ফেলাইবো নে, মরে দি ফেলাইবো, এক্কা কেন হর চাচা না। যিন মনে হয় ইন দিয়ুম। বিয়া গরি যাত্তর মাঝে গরি ফাইজ্জে ফোয়া উগ্গা গি, এলা মাইয়াফোয়া মজবুত অই গি। কেন গরিবি দে এলা? এতল্লাই মুসলমান মাইয়াফোয়া, যে মাইয়ায় হইজ্জা দি বাদে জামাইত্তু তেলাক খুঁজিবো, আল্লার পয়গাম্বরে ফরমাদ্দে, যে পয়গাম্বরে ন বানাইতো আল্লাহ, আসমান জমিন কিচ্ছু ন বানাইতো, এ পয়গাম্বরে ফরমাদ্দে, هن المنافقات, উন অইলদে মুনাফেক মাইয়াফোয়া। কি মাইয়াফোয়া বলে? মুনাফেক মাইয়াফোয়া। এই হিসাবে মুনাফেক মাইয়াফোয়ার লিস্টিত ন উড়িবল্লা, আঁর মাত্তু, আঁর বোনত্তু যুনে বিয়া গইজ্জে, যারে বিয়া গইজ্জে, ইবার খেদমত গরা ফরিবো, ইবা আলেম অক গই, মাস্টর অক গই, ইবা ডেইলি হাজ গরি অক গই, আওয়াম অক গই, তোঁয়ার কোয়ালত যিবা বাইট্টে, ইবা লই জীবন গরদ্দে অইলে, ও মাইয়াফোয়া, তোর ঠিকানা অইবো দে জন্নত। তোঁয়ার ঠিকানা জন্নত অইবো। এতল্লাই মুসলমান মাইয়াফোয়া, আঁই এদ্দর যদি নিজর ফোয়াইন্দর বাফরে হষ্ট দি দে অইলে, আল্লার নাফরমান বন্দির ভিতরে শুমার অইয়ুম। এতল্লাই মুসলমান মাইয়াফোয়াইন, বউত জাগার মাঝে ফুনা যার, দুস্ত উগ্গা আইবার সময় আঁরে হদ্দে, 3 মাসর বলে ইয়া বউ গিয়ে গই দে ফোয়া ফেলাই। এলা বউত জাগার মাঝে 3 মাস অইতে মরত ফোয়া উগ্গা ফেলাই, আরেকজনর হতা ধরি গিয়ে গই বড় বাড়ির মাঝে নুয়াইয়ের। এত গরি সাত। এইন্দিল্লা মাইয়া, যে মাইয়াফোয়ায় জামাইরে হষ্ট দিবো, উন অইলদে মুনাফেক মাইয়াফোয়া, উন অইলদে মুনাফেক মাইয়াফোয়া। মুনাফেকর ঠিকানা হড়ে? في الدرك الأسفل। জাহান্নামর এব্বে লাস্টর তলাত। এন্দিল্লা মাইয়াফোয়া মরতফোয়া যুন মুনাফিকি অবস্থার মাঝে মারা যাইবো, উনরে জাহান্নামর এব্বে লাস্টর তবকার মাঝে দিবো। এতল্লাই মুসলমান মাইয়াফোয়া, وإن غاب عنه نصحته في نفسها ومالها। 4 লম্বরর মাঝে জামাই মালয়েশিয়া গিয়ে, অথবা দুবাই গিয়ে, সৌদি আরব গিয়ে, মাসে মাসে 15,000, 20,000 টিঁয়া দে ফোয়াইন্দরে চালাইবল্লা, মাইয়াফোয়ায় ফোয়াইন্দরে 2000 টিঁয়া, 5000 টিঁয়া লই দি বাদে, আর 15,000 বা 10,000 টিঁয়া অর গরি রাখে, জামাইর মালর হেফাজত গরে, ইবা অইলদে নেককার মাইয়াফোয়া। এই চাইরগান আলামত যে মাইয়াফোয়ার ভিতরে ফা যাইবো, ইবা নেককার মাইয়াফোয়ার ভিতরে শুমার অইবো। এতল্লাই মুসলমান মাইয়াফোয়া, আল্লাহু তাবারাকা ওয়া তাআলা আঁই এদ্দে অনর মাইয়াফোয়া, আঁই এদ্দে অনর বইনরে, আঁই এদ্দে অনর মারে, যুনে বিয়া গইজ্জো, আল্লাহ বানাই দিয়ে দে মরতফোয়ারে লিডার, লিডারর হতা মোতাবেক চলা ফরিবো, চইল্লি দে অইলে, এ অবস্থাত মারা গিয়ে দে অইলে, আঁর মা আঁর বইন জন্নতর মাঝে যাইতে আসান অই যাইবো। আল্লাহু তাবারাকা ওয়া তাআলা আঁই এদ্দে অনর মা বইনাইনরে নিজর স্বামীর এতাআত গরি ফারিবল্লা আল্লাহু তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে তৌফিক এনায়েত গরুক। ইয়া মরতফোয়াইন্দর হতা হই দে ন, আল্লাহ যদি তৌফিক দে, আরেক মাত্তে ইয়ানর মাঝে শুধু মাইয়াফোয়াইন্দর পাঠ গইজ্জুম দে। ইয়া মরতফোয়াইন্দর ঠিক আছে, আর যেহেতু চলিবো দের ঘরর মাঝে লাত্তি মারি মুখ ভাঁঙি দিয়ুম দে, হদ্দে না। ইনো মানা, শরীয়তর মাঝে মাইয়াফোয়াইনরে জবর গরি মারি ন ফারে। ইন আঁর মাত্তা হইয়ুম, আল্লাহ হেতরা এলে টাইম ফুরাই গিয়ে, আল্লাহু তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে হইয়া ফুনাইয়া দুনি ফাটিরে আমল গরি, দুনিয়াত্তু ইমান আমালে সালেহা বানাই, আল্লাহর সামনে হাজির হরিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরুক। وآخر دعوانا أن الحمد لله رب العالمين। এহন আঁর ফরে আইতে মানুষ জমা গইজ্জে দে, হনো ওয়াজ গইজ্জে দে ন, বড়বড়াই দিরি। আঁর ফরে অনরা যিবার পিয়াসা লইয়রে অনরা ওয়াজ শুনিবল্লাই বইয়ন, হযরতে আল্লামা ইমাম হোসেন সাহেব বারাকাল্লাহু ফি হায়াতিকুম, তাঁই এহন বয়ান গরিবো, অনরা দিল ঠান্ডা দেন গরি, অনরা রাস্তাঘাটে যেতারা আছো, বেগ্গুন মসজিদর ভিতরে গলি গই। আল্লাহ আঁরা অনরা বেগ্গুনরে আঁই যিন হই ইন মোতাবেক, আঁর হুজুরে যা হতা ইন ফুনিয়রে আমল গরি দুনিয়াত্তু যাই ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরুক। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. আল্লাহ।